మై ఛానల్ ఫ్రెండ్స్ ఈ రోజు అయితే సొనాలికా బండి సెకండ్ హ్యాండ్లో పట్టుకురావడం జరిగింది. దీని గురించి ఫుల్ ఇన్ఫర్మేషన్ చెప్పే ముందు మన ఛానల్ గట్ల ఫస్ట్ టైం వచ్చినట్టయితే సబ్స్క్రైబ్ చేసుకోండి, పక్కన బెల్ ఐకాన్ ఆల్ మీద ట్యాప్ చేయండి. ముందుకు నేను లొకేషన్ చూసుకున్నట్లయితే ఫ్రెండ్స్ ప్రకాశం డిస్టిక్, అదేవిధంగా ఒంగోలు గ్రామం. ఫ్రెండ్స్ ఈ బండి వచ్చే లోపల అయితే ఒంగోలులో అయితే ఉండడం జరిగింది. అదేవిధంగా ఫ్రెండ్స్ దీని మోడల్ చూసుకున్నట్లయితే 2008, అంటే మనకు 12 years బ్యాక్ బండి. ఫ్రెండ్స్ ఈ బండి వచ్చే లోపల అయితే 12 సంవత్సరాల బ్యాక్ బండి ఈ బండి వచ్చే లోపల. అదేవిధంగా ఫ్రెండ్స్ కస్టమర్ చెప్పిన ప్రైస్ గట్లా చూసుకున్నట్లయితే 1,30,000 దాకా చెప్తున్నారు. అదైతే ఫిక్స్ ఫ్రెండ్స్, ఇంకొక 100 రూపాయలు కూడా అయితే తగ్గించే అవకాశం లేదంటే కస్టమర్ అయితే చెప్పడం జరిగింది. ఫ్రెండ్స్ మీకు అయితే 1,30,000 అయితే ఓకే అయినట్లయితే డిస్క్రిప్షన్లో అయితే కస్టమర్ నెంబర్ అయితే ఒకసారి ఇచ్చాను ఫ్రెండ్స్, మీరైతే ఒకసారి అయితే కాల్ చేయండి. అదేవిధంగా ఫ్రెండ్స్ మీరైతే బేరాలు గట్లా ఆడాలంటే మీరు ఒకసారి అయితే ఆలోచించి అయితే, అంటే మీరు గ్యారెంటీ కొంటానంటేనే ఒక్కొక్కసారి అయితే కాల్ అయితే చేయండి ఫ్రెండ్స్. ఆ కస్టమర్కి తనైతే కొద్దిగా బిజీగా అయితే ఉండడం జరిగిద్దంట. తనైతే అంటే మామూలుగా తనకైతే ఒక బిజినెస్ లాంటిది ఉంది, అందువల్ల అయితే మీరు ఖచ్చితంగా కొంటామంటేనే ఒకసారి అయితే కాల్ అయితే చేయండి ఫ్రెండ్స్. అది కొద్దిగా రిక్వెస్టే, అదంటే ఎంత కమాండ్ అయితే కాదు, ఓన్లీ రిక్వెస్టే. అంటే మీకు కావాలంటేనే చేయండి, మామూలుగా సరదాగా అయితే చేయొద్దు ఫ్రెండ్స్ మామూలుగా అయితే. అదేవిధంగా ఫ్రెండ్స్ ఈ బండికి అయితే ఓన్లీ ట్రక్ అయితే ఎవరో ఓన్లీ ఇంజిన్ ఒకటే ఇస్తారు ఫ్రెండ్స్. ఈ బండికి వచ్చే లోపల అయితే ఓన్లీ ఇంజిన్ ఒకటే ఇస్తారు. అంటే మీరు ఏమైనా డిస్కులు గట్లా ఏమైనా ఇమేజెస్లో చూసినా కానీ అవి అయితే ఏమి ఇవ్వరు ఫ్రెండ్స్. మొత్తం అటాచ్మెంట్కి ఏమైనా ఇస్తారేమనుకోమాకండి. లేదు ఉత్తి ట్రాక్టర్ మాత్రమే అయితే 1,30,000 దాకా అయితే చెప్తున్నారు ఫ్రెండ్స్. ఈ సొనాలికా బండి వచ్చేటప్పుడు అయితే 1,30,000 దాకా చెప్తున్నారు. దీని మోడల్ గట్లా చూసుకున్నట్లయితే మళ్ళీ చెప్తున్నాను ఫ్రెండ్స్, 2008 మోడల్. ఈ బండి వచ్చేటప్పుడు అయితే 2008 మోడల్. మీకు కావాలంటే చెప్పాను కదా, డిస్క్రిప్షన్ నెంబర్ అయితే ఇవ్వబడింది, ఒకసారి అయితే కాల్ చేయగలరు. థ్యాంక్ యూ ఫర్ వాచింగ్ దిస్ వీడియో.